English Happy New Year 2025. English Happy New Year 2025. సరిగా వేయలేదన్నమాట. దీన్ని కొత్తది వేసుకుంటే సరిపోతుంది. ఇప్పుడు అది కూడా చేంజ్ చేయాలి, వాడిపోయింది. ఇది చేంజ్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు ఇది ఉంది కదా, ఇది English Happy New Year 2025. ఇది లేదంటే షాక్ కొడుతుంది. ఇది వచ్చి దీనికి తగిలి చెయ్యని షాక్ కొడుతుంది. అది అర్థం ఉన్నట్లా ఇప్పుడు ఇట్లా ఇట్లా ఉంటుంది. ఇట్లా ఇట్లుండి అది వెళ్ళిపోతుంది. English Happy New Year 2025. చూడు ఇంకా ఉంది. షుగర్ అప్లై చేస్తే దీంట్లో చూడు ఓకే కదా. ఓకే నుంచి తీస్తే బాగోతుంది.